السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله الذي خلق الإنسان علمه البيان. وأشهد أن لا إله إلا الله وحده لا شريك له، أنزل القرآن هدى للناس وبينات من الهدى والفرقان. وأشهد أن سيدنا ونبينا محمدا عبده ورسوله، صلى الله عليه وسلم وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيقول الله عز وجل في محكم كتابه: يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. އިންސާނާ ޚަލްޤު ކުރައްވާ، އެ އިންސާނާޔަށް ބަސްމޮށުންތެރިކަން އުނގަންނާ ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދު ކުރަން. އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެއަށް ޝަރީކަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. އެކަލާނގެ މީސްތަކުންނަށް ތެދުމަގު ބަޔާންކޮށްދެއްވުމަށްޓަކާ ޤުރުއާން ބާވާލެއްވި. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކު، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވި. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ ޠާހިރު އާލު ބައިތުންނާ، މާތް ޞަޙާބީންނާ، އެކަލޭގެފާނަށް ހެޔޮގޮތުގަ ތަބާވީހާ ބަޔަކު ޝާމިލު ކުރައްވާނދޭވި. އާމީން. މުސްލިމް އަޚުންނޭވް. އަހަރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ އަޚުންނަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ނަޞޭޙަތްތެރި ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވް، ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށި، އަދި ތެދުވެރިންނާ އެކުގާ ތިޔަބައިމީހުން ވާށި. މުސްލިމް އަޚުންނޭވް، ބަސްމޮށުންތެރިކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް ދެއްވި ވަރަށް ބޮޑު ނިޢުމަތެއް. ނަމަވެސް އެއީ ދެމިޔަލީ ކަނޑިއެއްފަދަ ހަތިޔާރެއް. މާތް ﷲ ދެއްވި ކޮންމެ ނިޢުމަތެއްވެސް ބޭނުން ކުރަން ވާނީ ތިމާޔަށާ މުޖްތަމަޢަށް ފައިދާ ލިބެނިވި ގޮތުގަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت. މާނައީ، ﷲ އަށާ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހާ ފަހެ ހެޔޮ ބަސް ބުނާށޭ، ނުވަތަ ހަނު ހުންނާށޭ. މުސްލިމް އަޚުންނޭވް، އެންމެ ރިވެތި ބަހަކީ لا إله إلا الله މި ދެ ކަލިމަ. މުއުމިނުންގެ ހިތުގާވާ އީމާންކަމުގެ ގަހަށް ފެން ލިބެނީ މި މަތިވެރި ދެ ކަލިމާގެ ސަބަބުން. އެ ގަހުގެ މޫތައް ބިމުގާ ހަރުލާފާ ހުންނައިރު، އޭގެ ގޮފިތައް ޢިއްޒަތާ ޝަރަފްވެރިކަންމަތީ ބިޔަކޮށް ހެދިގެންދޭ. އެ ގަހުގެ ވެރިރަސްކަލާނގެ އިޛްނަފުޅާއެކު، ހުރިހާ ހިނދެއްގާ އީމާންކަމުގެ މޭވާ ލިބޭ ހިޔާ ބޮޑު ގަހެއްގެ ގޮތުގާ އެ ގަސް ވެގެންދޭ. މުސްލިމް އަޚުންނޭވް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ޙައްޤުވަންތަ ރަސްކަލާނގެ. އިންސާނުންނަށް އެމީހުންގެ ޙަޔާތް ބިނާކުރުމަށް އަންގަވާފާ ވަނީ ޙައްޤުގެ މަތީގަ. ޙައްޤު ނޫން ބަހެއް ނުބުނުމަށާ، ޙައްޤު ނޫން ކަމެއް ނުކުރުމަށް މާތް ﷲ ވަނީ އަންގަވާފަ. މިހެންވެ މުސްލިމުންގެ ޙަޔާތުގާ ތެދުވެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އިސްލާމީ މުޖްތަމަޢު ބިނާ ކުރެވެން ވާނީ ތެދުގެ މަތީގަ. ދޮގު ވާހަކަތައް ހެދުމާ، އެފަދަ ވާހަކަތައް ފެތުރުމުން މުސްލިމުން އެއްކިބާވާން ޖެހޭ. ތަފާތު ގުޅުންތައް ޤާއިމް ކުރެވެން ޖެހޭނީ ތެދު ޙަޤީޤަތުގެ މަތީގަ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، إياكم والظن فإنه أكذب الحديث. މާނައީ، ތިޔަބައިމީހުން ކުށްހީއާ ދުރުހެލިވާށި. ފަހެ ހަމަ ކަށަވަރުން އެއީ އެންމެ ދޮގުކަން ބޮޑު ވާހަކައެއް. އަދިވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، دع ما يريبك إلى ما لا يريبك فإن الصدق طمأنينة والكذب ريبة. މާނައީ، ޝައްކު އުފެދޭ ކަންތައްތައް، ޝައްކު ނޫފެދޭ ކަންތައްތަކުގެ މައްޗަށް ދޫކޮށްލާށޭ. ފަހެ ހަމަ ކަށަވަރުން ތެދަކީ ހިތްހަމަޖެހުމެކޭ، އަދި ދޮގަކީ ޝައްކެކޭ. އިސްލާމް ދީން ޙައްޤަށް އިޙްތިރާމެއްގެ ބޮޑުކަމުން އެ ދީން ދޮގުވެރިންނާ ދެކޮޅަށް ހަނގުރާމަ ކުރޭ. އުއްމުލް މުއުމިނީން އައްސައްޔިދާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެގެންވޭ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގާ ދޮގުހެދުމަށްވުރެން ނުބައި ޚުލްޤެއް ނެތޭ. އެމީހެއްގެ ކިބައިން މި ސިފަ ފެނިވަޑައިގެންފި ނަމަ، އެމީހަކު ތައުބާވެ އިޞްލާޙުވަންދެން އެމީހަކަށް އެކަމުގެ ނުބައިކަން އެކަލޭގެފާނު ވިސްނާދެއްވައި. މުސްލިމް އަޚުންނޭވް، ދޮގުވެރިކަމަކީ ދޮގު ހަދާ މީހާގެ އަޑި ނުބައިކަން ހާމަކޮށްދޭ ސިފައެއް. އެއީ ނުބައި ކަންތައްތަކަށް މީހާ ހުށަހެޅޭނެ ކަމެއް. ނުބައި ބައެއް ސިފަތަކަކީ ފަރުވާ ދެވިދާނެ ސިފަތަކެއް. ނަމަވެސް ދޮގު ހެދުމާ އޮޅުވާލުމުގެ މަތީގާ ދިރިއުޅޭ މީހުންނަށް އެކަމުގާ ފަރުވާއެއް ނެތް. މިކަން ބަޔާންކޮށްދެއްވާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، يطبع المؤمن على الخلال كلها إلا الخيانة والكذب. މާނައީ، ޚިޔާނާތާ ދޮގުހެދުން ފިޔަވާ އެހެން ކޮންމެ ސިފައެއްގެ މަތީގާ މުއުމިނަކު ހުރެދާނެ. މުސްލިމް އަޚުންނޭވް، ދޮގުގެ ސަބަބުން ލިބޭ ގެއްލުން ބޮޑުވި ވަރަކަށް އެކަމުގެ ފާފަ ބޮޑުވެގެން ދާނެ. ހަދާގެން ދޮގު ޚަބަރު ފަތުރާ ނޫސްވެރިޔާޔާ، ދޮގު ވާހަކަ ޓުވީޓު ކުރާ މީހާޔާ، އަމިއްލަ އެދުމެއް ޙާޞިލް ކުރުމަށްޓަކާ ވާހަކަތައް ހަދަހަދާގެން ފަތުރާ މީހާޔާ، އަމިއްލަ މަޤްޞަދަކަށްޓަކާ މީހުންގެ ވާހަކަތައް ވެރިންގެ ގާތުގާ ދައްކާ މީހާޔާ، ދޭތެރެ ޖައްސާ މީހާ އެ އަރާގަންނަނީ ވަރަށްވެސް ބޮޑު ފާފަޔަކަށް. މުސްލިމް އަޚުންނޭވް، އިސްލާމް ދީނާ ބެހޭގޮތުން ދޮގު ހެދުމަކީ އެންމެ ބޮޑެތި މުންކަރާތްތަކުގެ ތެރޭގާ ހިމެނޭ ކަންކަން. ކީރިތި ﷲ އަށް ނުވަތަ ކައުއިތުރު މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ނިސްބަތްކޮށް، ހަގީގަތާ ހިލާފް ވާހަކަ ދެއްކުމަކީ ބިރުވެރި ކަމެއް. ދީނުގެ ނަމުގާ ވާހަކަ ދައްކާ މީހުން ތެދު ބުނުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ. މާތް ﷲ ވަޙީ ނުކުރައްވާ ބަސްފުޅެއް އެކަލާނގެއަށް ނިސްބަތް ކުރުމަކީ އެމީހަކަށް ނަރަކަ ޙައްޤުވާނެ ބޮޑު ފާފައެއް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ނުކުރައްވާ ބަސްފުޅެއް އެކަލޭގެފާނަށް ނިސްބަތް ކުރުމަކީ ވެސް އެމީހަކަށް ނަރަކަ ޙައްޤުވެގެންދާނެ ފަދަ ބޮޑު ފާފައެއް. މުސްލިމް އަޚުންނޭވް، އިސްލާމް ދީން މައިންބަފައިންނަށާ، މުދައްރިސުންނަށާ، މުރައްބީންނަށް ގޮވާލަނީ ތެދު ބުނުމުގެ މަތިވެރި އާދަ ކުޑަކުދިންގެ ކިބާގާ އަށަގެންނެވުމަށް. މި މަތިވެރި ސުލޫކުގެ މަތީގާ އެކުދިން ބޮޑުކުރުމަށް، ތެދު ބުނުމަށް އާދަ ކޮށްދީ، އެކަމަށް އެކުދިން ހޭނުވުމަށް. މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ ބުން ޢާމިރުގެ އަރިހުން ރިވާވެގެންވޭ، އެއްދުވަހަކު އޭނާގެ މަންމަ އޭނާޔަށް ގޮވާލި. އަދި ބުނި، ދަރިފުޅާ އައިސްބަލާށޭ. އެއީ އެއްޗެއް ދިނުމަށޭ. އެހިނދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ކަނބުލޭގެ ތިޔަ ގޮވަނީ އޭނާޔަށް ކޮން އެއްޗެއް ދޭން ހެއްޔޭ؟ އެ ކަނބުލޭގެ ދެންނެވި، ކަދުރެއް. އެހިނދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ކަނބުލޭގެ އޭނާޔަށް އެއްޗެއް ނުދިންނަމަ، ކަނބުލޭގެ ބޮލުގާ ދޮގު ހެދިކަމުގެ ފާފަ އެޅިގެން ދާނެތެ. މުސްލިމް އަޚުންނޭވް، އިސްލާމް ދީނުގާ ދޮގު ހެދުމަކީ ޙަރާމް ކުރައްވާފާވާ ކަމެއް. ސަމާސާ ކުރުމުގާވެސް އޮތީ ތެދު ބަހުން ވާހަކަ ދެއްކުން. އިސްލާމް ދީނުގާ ސަމާސާ ކުރުމާ އުފާ ކުރުން ނެތީއެއް ނޫން. އެހެނަސް، އެފަދަ ކަންތައްތައް ކުރުމަށް އަންގަވާފާ ވަނީ ދޮގު ހެދުމެއް ނެތި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، ويل للذي يحدث بالحديث ليضحك منه القوم فيكذب، ويل له، ويل له. މާނައީ، މީހުން ހެއްވާލުމަށްޓަކާ ވާހަކަ ދައްކާއިރު ދޮގު ހަދާ މީހާޔަށް ހަލާކު ހުއްޓެ، އޭނާޔަށް ހަލާކު ހުއްޓެ، އޭނާޔަށް ހަލާކު ހުއްޓެ. އަދިވެސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، أنا زعيم ببيت في وسط الجنة لمن ترك الكذب وإن كان مازحا. މާނައީ، ސަމާސާ ކުރާއިރުގާވިޔަސް ދޮގުހެދުން ދޫކޮށްލާ މީހާޔަށް ސުވަރުގޭގެ މެދުތެރެއިން ގަނޑުވަރެއް ލިބޭނެ ކަމަށް ތިމަންކަލޭގެފާނު ޖާމިނުވެވަޑައިގަންނަވަން. ތާރީފު ކުރުމުގާވެސް ދޮގުހެދުމަށް މަގުފަހިވާނެ ކަންކަން އެބަ ހުރި. މީހަކަށް ތާރީފު ކުރާއިރު، އެއީ އެމީހަކަށް ހައްގު ތާރީފެއްތޯ ބަލަން ޖެހޭނެ. މިކަމުގާވެސް ހައްދު ފަހަނައަޅާ ގޮސްގެން ނުވާނެ. ވިޔަފާރި ކުރުމުގާވެސް ދޮގުހެދުމާ ދުރުހެލިވުމަށް އިސްލާމް ދީން ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފާވޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ، ވިއްކާ މީހާޔާ ގަންނަ މީހާ ތެދު ބުނާނަމަ، އެ ދެމީހުންގެ މުޢާމަލާތުގާ ބަރަކާތް ލައްވާނެތެ. އެ ދެމީހުން އެކަކު އަނެކަކަށް ދޮގު ހަދާ އޮޅުވާލާގެން ކުރާ ވިޔަފާރީގާ ބަރަކާތެއް ނުވޭ. މުސްލިމް އަޚުންނޭވް، ހެކިބަސް ދިނުމުގާވެސް ތެދުވެރިވުމަށާ ތެދު ބަސް ބުނުމަށް އިސްލާމް ދީން އަމުރު ކުރައްވާފާވޭ. ޙައްޤު ޤާއިމް ކުރުމަށްޓަކާ ހެކިބަސް ދިނުމުގާ މުސްލިމުން އެއްވެސް މީހަކަށް ބަލާގެން ނުވާނެ. އެންމެ މޮޅު މީހާޔާ ދެކޮޅަށްވިޔަސް މެ، އަދި ކިއެއްތޯ ތިމާގެ އަހުލުންނާ ދެކޮޅަށް ކަމުގާވިޔަސް މުސްލިމުން ހެކިބަސް ދޭންވާނީ ޙައްޤަށް. ވަކި ބޭނުމެއް ޙާޞިލު ކުރުމުގެ މަޤްޞަދުގާ ދޮގު ހެކި ދީގެން ނުވާނެ. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ބަކްރާގެ އަރިހުން ރިވާވެގެންވޭ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، އެންމެ ބޮޑެތި ފާފަތަކަކީ ކޮބާކަން ތިޔަބޭކަލުންނަށް އަންގަވާދެއްވަންތޯއޭ؟ އަޞްޙާބު ބޭކަލުން ދެންނެވި، އާދޭހެ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި، އެއީ މާތް ﷲ އަށް ޝަރީކު ކުރުމާ، މައިންބަފައިންނަށް އުރެދުމާ، ޙައްޤަކާ ނުލާ ނަފްސެއް ޤަތުލު ކުރުމޭ. އެކަލޭގެފާނު އެއްފަރާތަކަށް އޮންނަވާފާ ތެދުވެވަޑައިގެން އިށީނދެވަޑައިގެން ދެން ޙަދީޘް ކުރެއްވި، އެއީ ދޮގު ވާހަކަ ދެއްކުމާ، ދޮގު ހެކި ދިނުންކަން ދަންނާށި. އޮޅުވާލުމަކީ ހަމައެކަނި ދޮގެއް ހެދުމެއް ނޫން. އަދި ކީއްތޯ؟ އެއީ ޙައްޤު ވަންހަނާ ކުރުން ވެސް މެ. އެއީ ޙައްޤު ނައްތާލާފާ، އޭގެ ބަދަލުގާ ބާޠިލް ގެނެސްގަތުން. ވަޢުދަށް ވަފާތެރި ވުމަކީ ވެސް ތެދުވެރިކަމުގެ ތެރޭގާ ހިމެނިގެންވާ ކަމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ ބަސްފުޅުތަކަށް އިޙްތިރާމް ހިއްތެވި ބޭކަލެއް. އަދި އެކަލޭގެފާނަށް އިވިވަޑައިގަންނަވާ ބަސްތަކަށް އިޙްތިރާމް ކުރައްވާ. މީސްތަކުންގެ ފަރާތުން އިވިވަޑައިގަންނަވާ ކޮންމެ ވާހަކައެއް އަނެކުންނަކަށް ނުއިއްވާ. އެއްޗެއް ވިދާޅުވުމުގެ ކުރިން އޭގެ އަގު ވަޒަން ކުރައްވާ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ ތެދުވެރީން ކަމުގާ ލައްވާންދޭވް. ދޮގު ހެދުމުގެ ނުބައި ވަބާއިން އަޅަމެން ސަލާމަތް ކުރައްވާންދޭވް. آمين. أقول قولي هذا وأستغفر الله العظيم لي ولكم فاستغفروه يغفر لكم إنه هو الغفور الرحيم وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله. الحمد لله الذي أمر بالصدق في الأقوال، وأثنى على الصادقين بالفضل والكمال، وأشهد أن لا إله إلا الله الكبير المتعال، وأشهد أن محمدا عبده ورسوله، أفضل من نطق وقال. اللهم صل وسلم على محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم البعث والنشور. أما بعد، والذي جاء بالصدق وصدق به أولئك هم المتقون. ޙަމްދު ހުރީ މަތިވެރިވަންތަ މާތް ﷲ އަށް. ބަހާ ޢަމަލުގާ ތެދުވެރިވުމަށް އެކަލާނގެ އަމުރު ކުރެއްވި. ހަމަ ކަށަވަރުން މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ކުރެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅުހެކިވަން. އެކަލާނގެއީ މަތިވެރިވަންތަ ކީރިތިވަންތަ ރަސްކަލާނގެ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅުހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގާ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީންނާ އެބޭކަލުންނަށް ހެޔޮގޮތުގާ ތަބާވީހާ ބަޔަކު ޝާމިލް ކުރައްވާނދޭވެ. އާމީން. މުސްލިމް އަޚުންނޭވެ! ތިޔަ އެންމެތަކުން މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވެލައްވާ. އަދި ތެދުވެރިކަމުގެ ސިފަ ތިޔަބައިމީހުންގެ ނަފްސުތަކުގާ ޒީނަތްތެރި ކުރައްވާ. ދޮގުވެރިކަމުގެ ނުބައި ހުތުރު ސިފައިން ތިޔަބައިމީހުންގެ ނަފްސުތައް ދުރުކޮށް، އެކަމުން ރައްކާތެރިވެލައްވާ. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ ބަސްފުޅެއްގެ މާނާގާވޭ، ތެދާގެން އަންނަ މީހާޔާ އަދި އެ ތެދު ޤަބޫލު ކުރާ މީހާ ދަންނާށޭ، އެއުރެންނީ ހަމަ ތަޤްވާވެރިންނޭ. މުސްލިމް އަޚުންނޭވެ! ތެދުވެރިކަމުގެ ދާއިރާޔަކީ އަހަރެމެންގެ މުޅި ޙަޔާތް އެކަމުގާ ޝާމިލުވާ ދާއިރާއެއް. ދުނިޔޭގާ ކުރިއަރާފާވާ ޤައުމުތައް ކުރިއަރާފާ ވަނީ އެ ޤައުމުތަކުގެ ރައްޔިތުން އެމީހުންގެ މަސައްކަތާ ޢަމަލުތަކުގާ ތެދުވެރިވުމުގެ ސަބަބުން. މުސްލިމް އަޚުންނޭވެ! ބައެއް ފަހަރަށް އިންސާނުން އެމީހުންނަށް ކުރެވޭ ކުށުން ސަލާމަތްވުމަށްޓަކާވެސް ދޮގުހަދާ. އިސްލާމް ދީން ގޮވާލަނީ ކުށް ޤަބޫލު ކުރުމަށް. ޙައްޤު ބަސް ބުނުމުގެ ސަބަބުން ގެއްލުމެއް ލިބިދާނެ ކަމަށް ހީވިޔަސް، އޭނާޔަށް އޮތީ ތެދުން އެއްކިބާ ނުވުން. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، عليكم بالصدق فإنه يهدي إلى البر وهما في الجنة، وإياكم والكذب فإنه يهدي إلى الفجور وهما في النار. މާނައީ، ތިޔަބައިމީހުން ތެދުވެރިންގެ ތެރެއިން ވާހުށިކަމޭ. ފަހެ ހަމަ ކަށަވަރުން ތެދުވެރިކަން މަގުދައްކަނީ ހެޔޮކަމަށޭ. އެ ދެކަންތައް ވާހުށީ ސުވަރުގޭގައޭ. އަދި ތިޔަބައިމީހުން ދޮގުހެދުމުން ދުރުހެލިވެ ރައްކާތެރިވާށޭ. ހަމަ ކަށަވަރުން ދޮގުވެރިކަން މަގުދައްކަނީ ފާޖިރު ކަމަށޭ. އެ ދެކަންތައްވެސް ވަނީ ނަރަކާގައޭ. މުސްލިމް އަޚުންނޭވެ! ތެދުބަސް ބުނުމަކީ ކުރާ ކަންތައްތަކުގާވެސް ތެދުވެރިވުން ހޯދާދޭނެ ކަމެއް. ހުރިހާ ކަމެއް ރަނގަޅުކޮށްދޭނެ ކަމެއް. އެކަމުގާ ކެތްތެރިވެ ދެމިހުރެއްޖެނަމަ، އޭނާގެ ނަފްސު ޙައްޤުގެ އަލިމަގަށް މިސްރާބު ވާނެ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި ސީދާވެގެންވާ ބުނުމަކުން ތިޔަބައިމީހުން ބަސް ބުނާށޭ. يصلح لكم أعمالكم ويغفر لكم ذنوبكم. އޭރުން ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ ޢަމަލުތައް އެކަލާނގެ އިޞްލާޙު ކޮށްދެއްވާނެތެ. އަދި ތިޔަބައިމީހުންނަށްޓަކާ އެކަލާނގެ ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެތެ. ومن يطع الله ورسوله فقد فاز فوزا عظيما. ފަހެ ހަމަ ކަށަވަރުން ﷲ އާ އެކަލާނގެ ރަސޫލާޔަށް ކިޔަމަންތެރިވާ މީހާ ދަންނާށޭ، ހަމަ ކަށަވަރުން ބޮޑުވެގެންވާ ނަޞީބު ލިބުމަކުން އެމީހާ ނަޞީބު ލިބިއްޖެކަން ކަށަވަރޭ. ތެދުވެރި ޢަމަލަކީ އެއްވެސް ކިލަނބުކަމެއް ނެތް ޢަމަލެއް. އުއްމަތެއްގެ ކާމިޔާބު އޮތީ އެ އުއްމަތެއްގެ ދަރިން ކުރާ ތެދުވެރި ޢަމަލުތަކުގެ މަތީގަ. އެމީހުންގެ މުއްސަނދިކަމަކީ ތެދުވެރި ޢަމަލު ކަމުގާ ވާނަމަ، އެ އުއްމަތެއް ކުރިއަރާގެން ހިނގާދާނެ. އެހެން ނޫންނަމަ، އެ އުއްމަތެއް އޮންނާނީ ފަހަތަށް ވެއްޓި ސޮއްސާލާފަ. މުސްލިމް އަޚުންނޭވެ! މާތް ﷲ އަމުރު ކުރައްވާފާވާ ފަދައިން ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަމާ ހިންގަވާ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وأصحابه أجمعين. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين أجمعين وعنا معهم بكرمك وجودك يا أكرم الأكرمين. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ރަސްކަލާކޮ، އަޅަމެންނަށް ސުވަރުގެ ދެއްވާނދޭވި. ސުވަރުގެޔާ އަޅަމެން ކުއްތަން ކުރަނިވި ޢަމަލުތައް ކުރުމަށާ ތެދު ބަސް ބުނުމަށް އަޅަމެންނަށް ތައުފީޤު ދެއްވާނދޭވި. އަޅަމެންނަށް ޞާލިޙު ޢަމަލުތައް ކުރުމަށާ މުންކަރާތްތަކާ ދުރުހެލިވުމަށް ތައުފީޤު ދެއްވާނދޭވި. އަޅަމެންގެ އަޅުކަންތައް އިބަރަސްކަލާނގެ ޙަޟްރަތުގާ ޤަބޫލުވެވިގެންވާ ޢަމަލުތަކެއްކަމުގާ ލައްވާނދޭވި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތައް އީމާންކަން ލޮބުވެތިކަމެއްކަމުގާ ލައްވާ، އެ އީމާންކަމުން އަޅަމެންގެ ހިތްތައް އުޖާލާ ކުރައްވާނދޭވި. އަޅަމެންގެ ހިތްނިޔަތް ރަނގަޅު ކުރައްވާ، އިޞްލާޙު ކުރައްވާނދޭވި. އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން އަޅަމެންގެ ތެރެއިން ނެތި ކުރައްވާނދޭވި. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، އަދި ދީނީ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކުކަމުގާ ލައްވާނދޭވި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންކަން އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާވާ ވެރިންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވި. އަޅަމެންގެ ތެރެއިން މަރު ގޮސްފާވާ މީހުންނާ ދިރިތިބި މީހުންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވި. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވި. އާމީން. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اذكروا الله العظيم يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا واعتدلوا تقاربوا ولا تختلفوا. ކާރި ކާރިއަށް ޖެހިވަޑައިގެން ސަފުތައް ތަރުތީބުކޮށް ސީދާ ކޮށްލައްވާ. މިސްކިތުން ބޭރުގަ ހެދޭ ސަފުތައް ވެސް މިސްކިތުގެ ސަފުތަކާ ގުޅިގެން ދާނެ ފަދަ ގޮތަކަށް ހެއްދެވުމަށް ހަނދާންކޮށްދެން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم. ومن يطع الله ورسوله فقد فاز فوزا عظيما. إنا عرضنا الأمانة على السماوات والأرض والجبال فأبين أن يحملنها وأشفقن منها وحملها الإنسان إنه كان ظلوما، إنه كان ظلوما جهولا. ليعذب الله المنافقين والمنافقات والمشركين والمشركات ويتوب الله على المؤمنين والمؤمنات وكان الله غفورا رحيما. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا وعملوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين؟ الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.